ఈరోజు మా పాప నిత్య క్లిన్నకి భోగిపళ్ళు పోస్తున్నాం. ఇంట్లో చిన్నపిల్లలకి భోగి నాడు సాయంత్రం రేగిపళ్ళు పోస్తారు. ముందుగా నిత్య పాపకి వాళ్ళ తాతయ్య నానమ్మ భోగిపళ్ళు పోస్తున్నారు. పాపం తనకేం అర్థం అవడం లేదు ఏం జరుగుతుందో. తాతయ్య నానమ్మ తర్వాత అమ్మమ్మ భోగిపళ్ళు పోస్తున్నారు. బంతి పూల రెక్కలు కలర్ఫుల్గా ఉండేసరికి పూలతో ఆడుకుంటుంది పాప. నేను మా పాపకి భోగిపళ్ళు పోయడం ఇదే మొదటిసారి. ముందుగా కృష్ణుడికి భోగిపళ్ళు పోసి తర్వాత నిత్య పాపకి భోగిపళ్ళు పోసాను. నా తర్వాత మా తమ్ముడు కూడా వచ్చి పాప మీద భోగిపళ్ళు పోసాడు. ఇంట్లో ఫ్యామిలీ మెంబర్స్ అందరూ అయిన తర్వాత నైబర్స్ ఇతర పెద్దలు వచ్చి నిత్య పాప మీద భోగిపళ్ళు పోసారు. ఈరోజు సాయంత్రం 12 ఏళ్ళ లోపు పిల్లలకు భోగిపళ్ళు పోయాలి. భోగిపళ్ళు తయారు చేసుకోవడానికి రేగిపళ్ళు, బంతిపూల రెక్కలు, చిల్లర నాణాలు ఉపయోగిస్తారు. కొంతమంది శనగలు కూడా వాడతారు. అయితే భోగిపళ్ళు ఎందుకు పోయాలి? భోగిపళ్ళు ప్రయోజనం ఏమిటి? భోగిపళ్ళు పోయడం వల్ల పిల్లలకు ఉండే చెడు దృష్టి తొలగిపోతుంది. మన తల మీద బ్రహ్మరంధ్రం ఉంటుంది. భోగిపళ్ళు తల మీద పోయడం వల్ల ఆ బ్రహ్మరంధ్రం ప్రేరేపితమై పిల్లల్లో జ్ఞానం పెరుగుతుంది. అలాగే ఈ భోగిపళ్ళు పోయడం వల్ల శ్రీమన్నారాయణుడి ఆశీస్సులు పిల్లలకు లభిస్తాయని ఒక నమ్మకం. రేగిపళ్ళను భద్రికా ఫలాలు అని కూడా అంటారు. పూర్వం నరనారాయణులు భద్రికా వనంలో మహాశివుని కోసం ఘోరమైన తపస్సు చేశారు. అది చూసి సంతోషించిన దేవతలు నరనారాయణుల శిరస్సు మీద ఈ భద్రికా ఫలాలను పోశారు. దానికి ప్రతీకగా భోగి రోజు సాయంత్రం పిల్లలను శ్రీమన్నారాయణుడి కింద భావించి ఈ భద్రికా ఫలాలను అంటే రేగి పళ్ళను పోసే సాంప్రదాయం మొదలైంది. భోగి పళ్ళకు ఈ రేగి పళ్ళనే ఎందుకు వాడాలి? వేరే ఫలాలను ఎందుకు వాడకూడదు? భోగి రోజు తర్వాత అనగా సంక్రాంతి రోజు సూర్యుడు దక్షిణాయనం నుంచి ఉత్తరాయణానికి ప్రయాణిస్తాడు. సో సూర్యుడు మకర రాశిలోకి ప్రవేశిస్తాడు కాబట్టి మనం భోగి రోజు తర్వాత రోజు మకర సంక్రాంతిని జరుపుకుంటాము. సూర్యుడు ఎర్రగా గుండ్రంగా ఉంటాడు. అదేవిధంగా రేగిపళ్ళు కూడా ఎర్రగా గుండ్రంగా ఉంటాయి. కాబట్టి రేగిపళ్ళను అర్కఫలము అని కూడా అంటారు. అర్కుడు అంటే సూర్యుడికి ఉన్న ఇంకొక పేరు. కాబట్టి సూర్యుడు వలె ఎర్రగా గుండ్రంగా ఉంటాయి కాబట్టి అర్కఫలాలను భోగిపళ్ళకి ఉపయోగిస్తాము. ఈ భోగిపళ్ళను పిల్లలకు పోయడం వల్ల ఆ సూర్య భగవానుడు ఆశీస్సులు పిల్లలకు లభిస్తాయని ఒక నమ్మకం. परमेश्वरी मंगलदायकी श्रीललिता शिवज्योति सर्वकामदा
పరమ వినుత చరణ శాశ్వత మంగళ